기침 멈추는 방법 중 논문에 나온 제일 좋은 방법 알려드릴게요. 기침의 가장 좋은 성분은 바로 사포닌인데요. 이 사포닌은 항염작용에 도움이 될 뿐 아니라 기관지에 가장 좋다고 논문에 나옵니다. 이런 사포닌이 가장 높은 건 인삼보다 20배나 높은 사년 약도라지인데요. 사년 약도라지를 챙겨 먹으려면 명인이 만든 도라지청 하나면 충분합니다. 사년 약도라지를 직접 명인이 쪄서 만드는 도라지청 먹고 기침 끝내보세요.